냉장고에 하루만 있어도 독이 되는 식품. 냉장고에 하룻밤만 지나도 독성이 생기는 음식이 있다고요? 지금 화면을 빠르게 2번 누르시면 건강 비법이 공개됩니다. 첫 번째는 익힌 시금치. 질산염이 산화되며 발암물질로 변할 수 있으므로 먹을 만큼 소량만 조리 후 남기지 않고 먹는 것이 좋습니다. 두 번째로 감자. 익힌 후 냉장 보관하면 솔라닌이라는 독성이 증가함. 특히 까맣게 변한 감자는 먹지 않는 것이 좋습니다. 세 번째는 버섯류. 단백질 변질이 빨라서 위장장애를 유발함. 또한 익힌 후에는 당일 섭취를 권장합니다. 네 번째는 달걀. 삶은 달걀은 세균 번식이 쉬우므로 껍질을 벗긴 후엔 당일에 모두 먹는 것이 위생상에 좋습니다. 무더운 여름 식중독을 예방하시길 바랍니다.